Hi viewers, welcome to Sheetali Tutorials in Telugu YouTube channel. I am Bharati. Iroju video lo nenu TDS gurinchi explain cheyabothunnanu friends. Last class lo manamu TDS ante enti, TDS evaru deduct cheyali, deductor ante evaru, deductee ante evaru, PAN number, TAN number vaati gurinchi telusukunnamu. So already nenu TDS entries anevi tally frame lo tally lo ela post cheskovali. TDS amount ni yala deduct cheskovalo chepanu. So ade vidanga, so TDS amount anedi yavaru deduct cheyalani kuda telusukunnam last video lo. So TDS means tax deducted at source. So manamu deduct chesina TDS amount ni yala deposit cheyali, TDS challan ni online lo yala create cheskovalo ee roju class lo explain cheyabothunnanu friends. Na channel ni like cheyandi, comment cheyandi, subscribe chesukondi friends. Na videos ni meeru like chesi na channel ni subscribe chesukovadam dwara naaku support nenu upload chese videos anni meeku notification dwara vastayi, meeru miss kaakunda nechukovochu friends. So marinni updates kosamu na channel ni subscribe chesukondi, like cheyandi, naaku support cheyandi friends. TDS entries anevi tally prime lo tally rp 9 lo ela entry chesukovali, ela deduct cheyali, payment entry ela vesukovalo already explain chesanu. Ee video upload chesinappudu, so ee video description lo nenu links pedtanu, TDS entries ela post cheyalo akkada chusi nechukondi. So ippudaithe manam last class lo cheppukunnamu TDS amount ni ela evaru deduct chestaru ani. Manamu TDS amount ni payments paina deduct chestam actual ga. Tax deducted at source, so TDS ni payment paina deduct chestamu. Deductor TDS nu deductee daggar nunchi deduct chestaru. For example, rent paid to Ramu. So ippudu rent evaru pay chestunnaru, mana office rent Ramu ku pay chestunnamu. So mana employer manam vachi deductor, Ramu vachi deductee. So deductee daggar nunchi deductor TDS amount anedi deduct chestaru, remaining amount anedi manam Ramu ki pay chestam. Adi telisina vishayame. Manamu payments nunchi deduct chesina TDS amount man daggar unchukogudandi, adi mana amount kaadu. Edaina tax manam deduct chesamante adi compulsory manamu, so government valiki pay cheyali TDS tax amount anedi. So manam deduct cheskunna amount manam two ways lo manam deposit cheyachu. So government ki vakati online lo kani offline lo kani manam deposit cheyachandi. So meer offline lo deposit cheyali ante bank kelli valni ITNS 281 form adigarante vallistaru, aa form fill cheyisi, so meeru TDS amount anedi so deposit cheskon raavachu offline lo. Online lo manam TDS amount anedi ela deposit chestamante, so manamu online lo TDS deposit chestunnappudu TIN NSDL website kelli manam online lo TDS challan create chesukoni akkada manam online payment anedi cheyochandi. Ila two ways ga manam TDS amount anedi deposit chesukovachu. So TDS payment anedi kuda two ways ga manam pay chesukovachu. TDS amount evaraithe deduct chestaro aa deductor ki compulsory TAN number anedi undali. So TAN number lekapothe manam TDS challan anedi create cheyalemu, payment anedi government ki pay cheyalemu. Ade vidhanga manaki TAN number tho paatu, so manam evar daggar nunchi aithe TDS deduct chestunnamo aa deductee ye type of person o manaki teliyali. Ante tana private limited company na, public limited company na, tana induud valla, firm, so aa vishayam kuda manam telusukovali. So ee rendu vishayalu telusukunte manam TDS amount anedi deposit cheyachu. So మనకి ఏ ట్యాక్స్ అయినా కూడా రెండు ఉంటాయి మనకి, ఒకటి TDS ట్యాక్స్ డిపాజిట్స్, రెండు వచ్చి రిటర్న్స్. సో మనం ఇప్పుడు ట్యాక్స్ డిపాజిట్స్ గురించి తెలుసుకుంటున్నాం. సో మనం ఆఫ్లైన్ లో ఆన్లైన్ లో రెండిట్లో TDS అనేది చలన్ అనేది క్రియేట్ చేయాలి అనుకున్నాము. సో మనము బ్యాంకుకి వెళ్ళిన చలన్ అనేది క్రియేట్ చేసుకోవచ్చు. అదేవిధంగా ఇప్పుడు మనం ఆన్లైన్ లో కూడా INTS 281 ఫామ్ ఫిల్ చేయడం వల్ల చలన్ అనేది క్రియేట్ చేసుకోవచ్చండి. సో ఇప్పుడు ఆన్లైన్లో మనము టీడీఎస్ చలాన్ అనేది ఎలా క్రియేట్ చేయాలో చూద్దాము. సో ఇక్కడ tinnsdl.com ద్వారా మనము టీడీఎస్ చలాన్ అనేది ఈ వెబ్సైట్లోకి వెళ్ళి టీడీఎస్ చలాన్ అనేది మనం ఆన్లైన్లో క్రియేట్ చేసుకోవచ్చు. సో ఇక్కడ టీడీఎస్ డిపాజిట్స్ డ్యూ డేట్ ఏంటంటే 7th లోపల మనం పే చేసుకోవాలండి. 7th లోపల టీడీఎస్ అమౌంట్ అనేది మనం గవర్నమెంట్కి పే చేసుకోవాలి.
సపోజ్ ఇప్పుడు మనం నవంబర్ మంత్ టీడీఎస్ మనం ఏదైతే డిడక్ట్ చేశామో అది డిసెంబర్ మంత్ 7th లోపల మనం పే చేసుకోవాలి, ఆన్లైన్లో కానీ ఆఫ్లైన్లో కానీ. సో నెక్స్ట్ మనం ఇంతకు ముందే చెప్పుకున్నాము, సో మనం డిడక్ట్ ఎవరైతే ఉన్నారో తను ఫర్మా, కంపెనీనా, సొసైటీయా, ట్రస్టా, పబ్లిక్ లిమిటెడ్ కంపెనీనా, ప్రైవేట్ లిమిటెడ్ కంపెనీ ఎలా తెలుసుకుంటామంటే తన డిడక్ట్ యొక్క ప్యాన్ నెంబర్లో 4th క్యారెక్టర్ బేస్ చేసుకొని మనం తెలుసుకుంటాము. సో ఈ విషయాలు అనేవి మనం గుర్తుపెట్టుకోవాలి. సో నెక్స్ట్ ట్యాన్ నెంబర్ గురించి మనం ముందే డిస్కస్ చేసుకున్నాం ఆల్రెడీ. సో ట్యాన్ నెంబర్ అనేది 10 డిజిట్స్ ఆల్ఫా న్యూమరిక్ కోడ్ అండి. సో ఇది ఎవరైతే టీడీఎస్ డిడక్ట్ చేస్తారో డిడక్టర్ దగ్గర ఉండాలి, కంపల్సరీ డిడక్టరు ట్యాన్ రిజిస్ట్రేషన్ చేయించుకొని ఉండాలి. సో ఇలాగా ట్యాన్ నెంబర్ అనేది 10 డిజిట్స్ ఉంటుంది. దీంట్లో మనకి నెంబర్స్ ఉంటాయి ప్లస్ ఆల్ఫాబెటికల్ లెటర్స్ కూడా ఉంటాయండి. నెక్స్ట్ మనం ఇంకొకటి ఏమంటే తెలుసుకోవాల్సింది ఇక్కడ టీడీఎస్ రిటర్న్స్ చేసేటప్పుడు అసెస్మెంట్ ఇయర్ అంటే ఏంటో కూడా తెలుసుకోవాలండి. అసెస్మెంట్ ఇయర్ ఈజ్ ద ఇయర్ దట్ కమ్స్ రైట్ ఆఫ్టర్ ద ఫినాన్షియల్ ఇయర్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇచ్చారు, సో కరెంట్ మనం యూజ్ చేస్తున్న సినారియో ప్రకారము ఫర్ ద పీరియడ్ మనకి ఇప్పుడు 1 ఏప్రిల్ 2022 టు 31 మార్చ్ 2021 వరకు ఒక ఫినాన్షియల్ ఇయర్ యాక్చువల్గా. సో నెక్స్ట్ దీనికి అసెస్మెంట్ ఇయర్ వచ్చి నెక్స్ట్ ఇయర్ అండి, 1 ఏప్రిల్ 2021 టు 31 మార్చ్ 2022 అసెస్మెంట్ ఇయర్ అంటారు. సో మనకి ట్యాను ప్యాను అసెస్మెంట్ ఇయర్ గురించి తెలిస్తే మనం టీడీఎస్ అమౌంట్ టీడీఎస్ చలన్ అనేది ఈజీగా మనము క్రియేట్ చేసుకోవచ్చు. సో ఇప్పుడు చూద్దాం, వెబ్సైట్ ఓపెన్ చేసి ఆన్లైన్లో టీడీఎస్ చలన్ అనేది ఎలా క్రియేట్ చేసుకోవాలో చూద్దాము. సో ఇక్కడ టైప్ చేద్దాము. సో ఏది మనకి టిన్ ఎన్ఎస్డిఎల్ చూడండి, tin/nsdl.com. సో ఈ వెబ్సైట్కి వెళ్ళి మనం ఆన్లైన్లో రిటర్న్స్ అనే ఆన్లైన్లో టీడీఎస్ చలన్ అనేది మనం క్రియేట్ చేసుకోవచ్చు. సో ఇక్కడ ఇలా ఓపెన్ అవుతుంది. సో మీరు ట్యాన్ రిజిస్ట్రేషన్ కూడా ఇక్కడే చేసుకోవచ్చు, రిటర్న్స్ కూడా ఇక్కడే చేసుకోవచ్చు, ప్లస్ పేమెంట్స్ కూడా మనం ఇక్కడే చేయొచ్చండి. సో ఇక్కడ మనము సర్వీసెస్ తీసుకోవాలి. సో సర్వీసెస్లో ఇక్కడ మనం ఈ పేమెంట్ పే ట్యాక్సెస్ ఆన్లైన్ తీసుకోవాలండి. ఈ పేమెంట్ పే ట్యాక్సెస్ ఆన్లైన్ తీసుకున్న వెంటనే సో మనకి ఫామ్ అనేది డిస్ప్లే అవుతుంది. సో మనము రిటర్న్స్ చేయాలంటే కంపల్సరీ టీడీఎస్ చలన్ అనేది క్రియేట్ చేసుకోవాలి. చలన్ అనేది క్రియేట్ చేసి ట్యాక్స్ పే చేసిన తర్వాతనే టీడీఎస్ టీసీఎస్ రెండు రిటర్న్స్ ఫైల్ చేసుకుంటామండి. ఇక్కడ మనకి డిఫరెంట్ టైప్స్ ఆఫ్ ఫామ్స్ వచ్చాయి. ఇక్కడ చలన్ నెంబర్ ITNS 281 ఉంది కదా, దీనికి ప్రొసీడ్ క్లిక్ చేసుకోవాలి మనం. సో ప్రొసీడ్ కంపెనీస్కైనా నాన్ కంపెనీస్ పేమెంట్స్ అయినా ఇక్కడే అండి ప్రొసీడ్ క్లిక్ చేసుకోవాలి. ప్రొసీడ్ క్లిక్ చేసిన వెంటనే సో మనకి ఫామ్ జనరేట్ అవుతుంది. సో ప్రొసీడ్ క్లిక్ చేసిన వెంటనే చూడండి చలన్ నెంబర్ ITNS 281 అనేది ఓపెన్ అయింది మనకి. ఇక్కడ ట్యాక్స్ అప్లికబుల్, ఇప్పుడు కంపెనీ డిడక్టీస్, నాన్ కంపెనీ డిడక్టీస్ అని ఉంది. సో మీరు ఎవరి దగ్గర నుంచి టీడీఎస్ డిడక్ట్ చేశారో అది సెలెక్ట్ చేసుకోవాలి. కంపెనీ డిడక్టీస్ అంటే ప్రైవేట్ లిమిటెడ్ కంపెనీస్, నెక్స్ట్ పబ్లిక్ లిమిటెడ్ కంపెనీస్ ఉంటాయి. సో ప్రైవేట్ లిమిటెడ్ పబ్లిక్ లిమిటెడ్ కంపెనీస్ ఉంటాయి. ఆ రెండిట్లో ఏదైనా ఎవరి దగ్గర నుంచి అయినా మనం టీడీఎస్ డిడక్ట్ చేసింటే దీన్ని సెలెక్ట్ చేసుకోవాలి. సో ఇంకెవరైనా ఇండివిడ్యువల్స్, ఫర్మ్స్, ట్రస్ట్ ఇలాంటి వాళ్ళ దగ్గర నుంచి డిడక్ట్ చేసినప్పుడు నాన్ కంపెనీ డిడక్టీస్ తీసుకోవాలండి. సో నాన్ కంపెనీస్ డిడక్టీస్ సెలెక్ట్ చేసుకుంటున్నా నేను. టైప్ ఆఫ్ పేమెంట్ అడుగుతుంది. సో టైప్ ఆఫ్ పేమెంట్ వచ్చి టీడీఎస్ టీసీఎస్ పేయబుల్ బై ట్యాక్స్ పేయర్, టీడీఎస్ టీసీఎస్ రెగ్యులర్ అసెస్మెంట్ అని వస్తుంది. సో మనంతటా మనం టీడీఎస్ ట్యాక్స్ పే చేసేటప్పుడు మనం ఫస్ట్ వన్ సెలెక్ట్ చేసుకుంటాము. సో గవర్నమెంట్ నుంచి మనకి నోటిఫికేషన్ వచ్చిన తర్వాత మనం పే చేస్తే సెకండ్ ఆప్షన్ తీసుకుంటామండి. నెక్స్ట్ నేచర్ ఆఫ్ పేమెంట్ అడుగుతుంది. సో మీరు దేనిపైన ట్యాక్స్ పే చేస్తున్నారో సెలెక్ట్ చేసుకోవాలండి. అంటే సెక్షన్స్ సెలెక్ట్ చేసుకోవాలి. సో 194 IA 194 J. సో నెక్స్ట్ దేనిపైన 194 I అంటే రెంటా, కమిషన్ పైన మీరు ట్యాక్స్ పే చేస్తున్నారా, లేకపోతే ప్రొఫెషనల్ ఛార్జెస్ పైన పే చేస్తున్నారా, ఇలా నేచర్ ఆఫ్ పేమెంట్ అనేది సెలెక్ట్ చేసుకోవాలి. మనం ఇంకొకటి గుర్తుపెట్టుకోవాలి, ఇక్కడ చలన్ అనేది ఒక్కొక్క దానికి వేరువేరుగా మనం చలన్ క్రియేట్ చేసుకోవాలండి. అంటే 194 I పైన మనం టీడీఎస్ డిడక్ట్ చేసుకొని ఉంటే దానికి సపరేట్ చలన్ క్రియేట్ చేసుకోవాలి. నెక్స్ట్ మనము ఇప్పుడు మనం ఏం చేస్తాము, టీడీఎస్ రేట్ ఒకసారి టీడీఎస్ రేట్ చార్ట్ అనేది చూద్దాము.
టీడీఎస్ రేట్ చార్ట్ అనేది ఎలాగుంటుంది, మనకి రెసిడెంట్కి వేలేలాగా, నాన్ రెసిడెంటు, రెసిడెంటు, నాన్ రెసిడెంట్ ఇలా వేరువేరుగా ఉంటుంది కదా. సో టీడీఎస్ రేట్ చార్ట్ అనేది మనకి ఇలాగుంటుంది. సో చూడండి, రెసిడెంట్కి వేరుగా ఉంటుంది, నాన్ రెసిడెంట్ పీపుల్కి వేరుగా ఉంటుంది, ఇండివిడ్యువల్కి వేరే రేట్స్ ఉంటాయి. దీంట్లో డిఫరెంట్ టైప్స్ ఆఫ్ సెక్షన్స్ కూడా ఉంటాయి చూడండి, 194A, 194B, 194C, 194D, 194A, సో 194G, H, ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ 194J, ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ సెక్షన్స్ ఉంటాయి. మనకి ట్యాక్స్ లిమిట్ కూడా ఉంటుందండి. సో ఇప్పుడు సపోజు ట్యాక్స్ లిమిట్ అనేది ఎంత ఉంటుందో చూద్దాం. సో మనకి ట్యాక్స్ లిమిట్ అనేది కమిషన్కి 15,000 ఉంది. సో 15,000 దాకా మనం ట్యాక్స్ అనేది క్యాలిక్యులేట్ చేయని అవసరం లేదు, దానిపైన మనం క్యాలిక్యులేట్ చేసుకోవాలి. సో అంటే ఇండివిడ్యువల్కి ఒకలాగా ఉంటుంది, రెసిడెంట్ పీపుల్కి ఒకలాగా ఉంటుంది 5%. అదేవిధంగా రెంట్ ఆఫ్ ల్యాండ్ చూడండి, ఇక్కడ ఎంత ఇచ్చారు, 2,40,000 వరకు మనం రెంట్ పే చేయని అవసరం లేదు, దానిపైన ఉండే పర్సంటేజ్కి రెంట్ పే చేయాలి. ఇలా మనకి టీడీఎస్లో లిమిట్ కూడా ఉంటుంది, కానీ మనం ట్యాక్స్ క్యాలిక్యులేట్ చేసుకునేటప్పుడు సో ఆ లిమిట్ క్రాస్ అయితే టీడీఎస్ అనేది చాలామంది క్యాలిక్యులేట్ చేస్తుంటారు, కానీ మనం లిమిట్ కన్సిడర్ చేయకుండా సో మనం టీడీఎస్ అనేది డిడక్ట్ చేసుకుంటే మనకి కొంచెం ఈజీగా ఉంటుంది టీడీఎస్ క్యాలిక్యులేట్ చేయడము. సో మనకి ఇక్కడ ఇండివిడ్యువల్స్కి ఒక రేట్స్ ఉన్నాయి, ప్లస్ సో ఇండివిడ్యువల్కి వేరే రేట్స్ ఉన్నాయి. ఇక్కడ చూసామంటే మనకి ట్యాక్స్ రేట్స్ అనేవి, సో చూడండి, ఇండివిడ్యువల్కి వేరే రేట్స్ ఉంటాయి, సో నాన్ రెసిడెంట్ పీపుల్కి వేరే రేట్స్ ఉంటాయి. సో దీన్ని చూసుకొని మనం ట్యాక్స్ అనేది డిడక్ట్ చేసుకోవాలండి. మనం చలన్ క్రియేట్ చేసేటప్పుడు కూడా సో మనము 194F సెక్షన్ ప్రకారం డిడక్ట్ చేసామా, 194G ప్రకారం డిడక్ట్ చేసామా, 194J ప్రకారం డిడక్ట్ చేసామా అది చూసుకొని సో ఇండివిడ్యువల్కి వేరే చలన్ క్రియేట్ చేసుకోవాలి. ఇవి ఈ సెక్షన్స్ అనేవి చూసుకున్న తర్వాత మనం చలన్ అనేది క్రియేట్ చేసేటప్పుడు సో కంపెనీ డిడక్టీస్కి, కంపెనీ పీపుల్కి వేరే చలన్ క్రియేట్ చేసుకుంటాము, నాన్ కంపెనీ పీపుల్కి వేరే చలను. ఆ సెక్షన్స్ ప్రకారము మనం ఏ సెక్షన్స్ ప్రకారం డిడక్ట్ చేసామో దానికి వేరే వేరే చలన్స్ అనేవి మనం క్రియేట్ చేసుకోవాల్సి ఉంటుంది. అంటే 194J ప్రకారం ప్రొఫెషనల్ ఛార్జెస్కి వేరుగా, రెంట్కి వేరుగా, అలా ఒక్కొక్క దానికి ఒక్కొక్కటి చలన్ అనేది క్రియేట్ చేసుకోవాల్సి వస్తుంది. సో చలన్స్ అనేవి మనం క్రియేట్ చేసుకునేటప్పుడు ఇంతకుముందు చెప్పుకున్నట్టుగా మనం ఇక్కడ కంపెనీనా నాన్ కంపెనీనా అని సెలెక్ట్ చేసుకుంటాము. నెక్స్ట్ ఇక్కడ నేచర్ ఆఫ్ పేమెంట్, మీరు ఏది తీసుకుంటారు, 194I, 194F, నేను 194I రెంట్ తీసుకున్నానండి. ఇలా నేచర్ ఆఫ్ పేమెంట్ అనేది మనం సెలెక్ట్ చేసుకోవాలి. మోడ్ ఆఫ్ పేమెంటు, సో మీరు నెట్ బ్యాంకింగ్ చేస్తారా, డెబిట్ కార్డ్ చేస్తారా. నెట్ బ్యాంకింగ్ తీసుకున్నా నేను, ఇక్కడ క్లిక్ చేసి ఏ బ్యాంక్ నేమ్ కూడా సెలెక్ట్ చేసుకోవచ్చండి. మీరు ఏ బ్యాంక్ ద్వారా మీరు పేమెంట్ చేస్తారో ఆ బ్యాంక్ కూడా సెలెక్ట్ చేసుకోవచ్చు. నెట్ బ్యాంకింగ్ ఉంటుంది, డెబిట్ కార్డు ఉంటుందండి. సో బ్యాంక్ నేమ్ సెలెక్ట్ చేసుకున్నాము. ఇక్కడ మన ట్యాన్ నెంబర్ అనేది వేసుకోవాలండి. సో మనం ఇంతకు ముందే చెప్పుకున్నాము, సో ఎవరైతే టీడీఎస్ డిడక్ట్ చేస్తారో డిడక్టర్కి ట్యాన్ నెంబర్ ఉంటేనే మనము టీడీఎస్ పేమెంట్ అనేది పే చేయగలము, చలన్ అనేది క్రియేట్ చేయగలము, ప్లస్ రిటర్న్స్ ఫైల్ చేసుకోగలమ్మా టీడీఎస్ రిటర్న్స్ అనేవి. సో ఇప్పుడు మనం ప్యాన్ నెంబర్ అనేది వేయాలి. ఇక్కడ అసెస్మెంట్ ఇయర్ అనేది సెలెక్ట్ చేసుకోవాలి. అట్ ప్రజెంట్ మన అసెస్మెంట్ ఇయర్ ఏంటి, 2021-22. సో ఇక్కడ తర్వాత మన అడ్రస్ అనేది ఫిల్ చేసుకోవాలండి, ఫ్లాట్ నెంబరు, ప్రెమిసెసు, రోడ్డు. సో మన అడ్రస్ అనేది, మన కంపెనీ అడ్రస్ అనేది సెలెక్ట్ చేసుకోవాలి. నెక్స్ట్ మనం స్టేట్ కూడా సెలెక్ట్ చేసుకోవాలి, మన స్టేటు, పిన్ కోడు, ఈమెయిల్ ఐడి, మొబైల్ నెంబరు ఇవన్నీ ఫిల్ చేసుకోవాలి. మనం ఫిల్ చేసుకున్న తర్వాత ఇక్కడ క్యాప్చర్ కోడ్ ఎంట్రీ చేసుకోవాలి, ప్రొసీడ్ క్లిక్ చేయాలండి. ప్రొసీడ్ క్లిక్ చేసిన తర్వాత మనం పేమెంట్ ప్రొసీడ్ అవ్వాల్సి ఉంటుంది. ఆన్లైన్ బ్యాంకింగ్ ద్వారా మనం ప్రాసెస్ చేస్తున్నాం కాబట్టి ఆన్లైన్ ద్వారా మనం పేమెంట్ అనేది ప్రొసీడ్ అవుతాము. అంటే మన అమౌంట్ అనేది మనము యూజర్ నేము, పాస్వర్డ్ యూజ్ చేసుకొని మన బ్యాంక్ నుంచి ఆన్లైన్ పేమెంట్ అనేది చేస్తామండి. పేమెంట్ చేసేసిన తర్వాత మనకి చలన్ అనేది జనరేట్ అయిపోద్ది. సో మనకి చలన్ జనరేట్ అయిపోయిన తర్వాత దానిపైన సిన్ నెంబర్ అనేది ఉంటుంది. ఆ సిన్ నెంబర్ ఉంటేనే మనము టీడీఎస్ రిటర్న్స్ అనేది ఫైల్ చేసుకోగలము. సో ఈ చలన్ అనేది జనరేట్ అయిన తర్వాత మనం ప్రింట్అవుట్ తీసి పెట్టుకోవాలి దాన్ని. సో ఆ సిన్ నెంబర్ అనేది మనం గుర్తుపెట్టుకొని ఆ చలన్ అనేది ప్రింట్ తీసి పెట్టుకుంటే మనకి రిటర్న్స్ ఫైల్ చేసుకునేటప్పుడు అవి మనకి యూజ్ అవుతాయి. సో మీరు ఎవరెవరి దగ్గర నుంచి టీడీఎస్ డిడక్ట్ చేశారో వాళ్ళకి సపరేట్గా చలన్స్ క్రియేట్ చేసుకోవాలి. ఇండివిడ్యువల్స్, రెసిడెంటు, లేకపోతే సో నాన్ కంపెనీ పీపుల్, ట్రస్ట్, ఇలాగ ఒక్కొక్కరికి సపరేట్గా చలన్స్ అనేవి క్రియేట్ చేసి పెట్టుకోవాలి. సో క్రియేట్ చేసుకున్న పెట్టుకున్న చలన్స్
మనం రిటర్న్స్ ఫైల్ చేసుకునేటప్పుడు మనకి యూజ్ అవుతాయండి. సో నెక్స్ట్ ఆఫ్లైన్లో కూడా అంతే. ఆఫ్లైన్లో మీరు బ్యాంకుకి వెళ్ళారంటే వాళ్ళు మీకు చలన్ అనేది ఇస్తారు, టీడీఎస్ చలను. సో ITNS 281 ఫామ్ ఇస్తారు, దాన్ని ఫిల్ చేశారంటే పేమెంట్ చేయొచ్చు మీరు. సో పేమెంట్ చేసిన తర్వాత మీకు వాళ్ళు సిన్ నెంబర్ అనేది ఇస్తారు, ఆ సిన్ నెంబర్ కూడా మీరు గుర్తుపెట్టుకొని సో దాన్ని సిన్ నెంబర్ గుర్తుపెట్టుకుంటేనే మనం రిటర్న్స్ చేసేటప్పుడు మనకి ఈజీగా ఉంటుందండి. సో మనము ఈరోజు వీడియో మీకు అర్థమైంది అనుకుంటాను ఫ్రెండ్స్. సో నెక్స్ట్ వీడియోలో నేను టీడీఎస్ సర్టిఫికెట్ గురించి ఎక్స్ప్లెయిన్ చేస్తాను. అప్ టు దట్ కీప్ వాచింగ్ మై ఛానల్.